นี่ก็เป็นมีดหมอพี่น้อง มีดหมอนะ มีดหมอนี่ป้องกันพวกผีปีศาจเนาะ อาจารย์ลีเนาะ ครับ นี่คือมีดหมอเด้พี่น้องนี่ ผู้ข้าปานคำผสมนี่ มาตลาดพระบ้านนาตาล ตำบลนาตาล ก็มาเว้าเรื่องเงินสรรพคุณของมีดหมอน้อยๆ นี่แหละพี่น้อง แต่ว่ายามเฮาสิถือออกจากบ้านจากเฮือนไปป่าไปเขา ติดตนติดโต ยามไปนอนป่านอนภูพี่น้องนี่ ผีสางนางไม้เพิ่นบ่กล้าเข้าใกล้เด้อ เพิ่นย้านมีดหมอนี่ นี่สรรพคุณของมีดหมอนะ ไปซื้อมีดหมอ บ่ได้ให้ไปบ้านนั้นไปนี่ได้ ถือติดโตอย่างเดียวพี่น้องนี่ นี่คือมีดหมอในตลาดพระบ้านนาตาล ทีมงานของอาจารย์ลีได้มื้อนี้เพิ่นเปิดตลาดพระอยู่บ้านนาตาลวันอาทิตย์พี่น้อง มื้อนี้วันอาทิตย์ แล้วก็ตอนแลงสิไปตลาดแลงบ้านเตางอยพี่น้อง มื้อนั้นคักได้คนหลาย คนหลายมื้อแลงนี่ล่ะ มื้อนี้คือวันอาทิตย์พี่น้องนี่ ไผยังมาขายพระก็มาได้เนาะอาจารย์ลีเนาะ มาได้คนเนาะ อาจารย์พระ อันไผสิมาขายตลาดพระก็มาได้ มื้อนี้ผู้ข้าปานคำผสม พามาชมตลาดพระบ้านนาตาล บรรยากาศคักได้ นี่ก็คือตลาดพระบ้านนาตาล ตำบลนาตาลล่ะ นี่คนก็กำลังมาได้ บรรยากาศคัก คนก็เริ่มมาหลายอยู่ได้ นี่แหละคือเครื่องรางของขลังตลาดพระบ้านนาตาล ทีมงานอาจารย์ลี เพิ่นมาเปิดตลาดพระได้ทุกวันศุกร์และก็วันอาทิตย์พี่น้องนี่ ผู้ข้าปานคำผสม พาเบิ่งตลาดพระ มีทุกวันศุกร์วันอาทิตย์ บรรยากาศคักภายในงาน ตลาดพระบ้านนาตาล